যেখানো আছইন সবরে জানাইরাম আজকের সিলেটর ভিডিও দেখার লাগি। আমরা শীতর দিন আইছে, আপনারা জানইন। এর লাগি আমরা এখন যদিও দুপুর 1:30টা বাজে, তারপরেও আমরা সিলেটর সকাল ধরতাম পারি। এখনও সিলেট মনে অর যে যানজট কম, মানুষ কম আইছইন। এর লাগি আমরা আজকে শীতর দিনর সকাল টাইম একটা ভিডিও দিলাম আর কি, দুপুর টাইম। আপনারার কাছে কিলা লাগের, আশা করি ভালা লাগবো। সিলেটর সৌন্দর্য তুলিয়া দেওয়ার লাগি আমরা সবসময় প্রস্তুত এবং সবসময় দেওয়ার চেষ্টা করি। ও ধারাবাহিকতায় আজকেও সিলেট নগরীর বন্দরবাজার এলাকা থাকি একটা ভিডিও দিলাম, আজকের অবস্থা এবং পরিস্থিতি বুঝার লাগি। আপনারা আজকের অবস্থা এবং পরিস্থিতি দেখিয়া বুঝতা পারবা যে আজকে সিলেটর অবস্থা কিতা, পরিস্থিতি কিতা এবং শীতর সময় সিলেটর অবস্থা। প্রাকৃতিক দৃশ্য পরিবর্তন থাকার কারণে, প্রাকৃতিক ঋতু পরিবর্তনর কারণে কিন্তু আজকের দৃশ্যও পরিবর্তন। দেখউক্কা, আপনে এখন দেখরা এক লাখান, কিন্তু গরমর দিন অইলে দেখলা নে আর এক লাখান। প্রবাসী শামসুদ্দিন দীর্ঘদিন প্রবাসো থাকিয়া দেশো আইছইন, ইটালি প্রবাসী। আমরা দেখাই এক নজরে আপনারারে এই এরিয়াটা, ছোট করি একটা ভিডিও দিমু। কিলা লাগের এই bridge, over bridge? আসলে ওভার ব্রিজ আমি কাছে গেছিলাম, এখন তো বর্তমানে রাস্তাঘাট উন্নত হয়েছে, খুব ভালো লাগতেছে। আইছি ঘুরতে, তো দেখতে যাই। আর নিজের পার্কিংটা ঘুরতে পারি না। ওভার ব্রিজে তো মানুষ আওয়া যাওয়া করে না, এটা কিলা দেখরা? এটা তো খারাপ লাগে, কারণ হচ্ছে কি, এটা ব্রিজে উঠতে পারছে নিরাপত্তার দায় বা যানবাহন চলার দায়। কিন্তু এটা যদি মানুষ এটা যদি না চলাচল করে, এদিকে চলাচল করে, তাহলে যানজট থাকবে। এতে এখন তো আপনে আছইন ওভার ব্রিজো, দেখইন যে মানুষ কেউ চলাচল করের নি, হাজার হাজার মানুষ নিচে। দেখতেছি খালি আমরা দুইজনই আছি, আর কোনো লোকজন নাই। লোকজন নাই। সবাই নিচে দিয়ে হাঁটতেছে। তাইলে এই ওভার ব্রিজ দেওয়াতে লাভ অইলো না লস অইলো সরকারর? এটা তো সরকারের লসই। লস। তাইলে আমরা জানি যে আসলে পরিকল্পনা ছাড়া ওভার ব্রিজ দেওয়া আসলে এটা লসর বিষয়। এবং অত বড় একটা ওভার ব্রিজ, সরকারের বেশ কিছু টেকা গেছে, কিন্তু এই ওভার ব্রিজটা কিন্তু কোনো কামো লাগের না। খালি সেলফি তুলার লাগি আর ভিডিও তুলার লাগি কামো লাগের, আর কোনো কাজে নাই। ওভার ব্রিজ দিয়া কোনো মানুষ আওয়া যাওয়া কররা না। আর হয়তো বা এক সময় অইতো পারে, আরও কয়েক বছর পরে কাজো লাগতে পারে, তবে এত বছর পর্যন্ত তো এটা থাকার কথা নায়, থাকবো নি? আমরা গত বছর শুনছিলাম যে এটা বিক্রি করা অইগেছে, এটা নিবোগি ভাঙ্গিয়া, কিন্তু এখন পর্যন্ত আছে। তো যাই হোক, আজকে আমরা সিলেটর ছোট্ট একটা ভিডিও দিলাম। আশা করি আপনারা দেখউক্কা, দেখিয়া আপনারা কমেন্ট মতামত লেখউক্কা। রাস্তাঘাটর উন্নতি অর এবং বিদ্যুতর লাইন, যানজট জঞ্জালর লাইন যেগুলা আছিল ঝামেলা, এগুলা এখন আস্তে আস্তে পরিষ্কার কররা মাননীয় মেয়র মহোদয়। এই দেখউক্কা মধ্যে দিয়া খুঁটা দিছইন, খুঁটা দিয়া কিন্তু বিদ্যুতর লাইন আনা অর, কিছু লাইন নিচে দিয়া। জোহরের নামাজ চলের মসজিদো। দর্শক অকল, ভিডিওটা শেয়ার করউক্কা। আমরা কিন্তু আপনারার লাগি করি, আপনারা সিলেটর ভাই বন্ধু বিশ্বের বেশ কিছু দেশো আছইন, আপনারার জন্মভূমি সিলেটরে মিস করইন। আমরা এরলাগি চেষ্টা করি আপনারারে প্রতিদিনর একটা ভিডিও দেওয়ার লাগি সিলেটর বিভিন্ন জায়গা থাকি। আপনারা জানইন যে আমরা সিলেটর কদমতলী, দক্ষিণ সুরমার বিভিন্ন দৃশ্য দেই, সিলেট বন্দরবাজার, আম্বরখানা, চকিদিঘি, শহরর বিভিন্ন দৃশ্য দেই। মূল পয়েন্টগুলো আমরা মাঝে মাঝে তুলিয়া দেই। ও ধারাবাহিকতায় আজকের ভিডিওটাও আপনারারে তুলিয়া দিলাম। আশা করি আপনারা আনন্দিত অইবা এবং আনন্দিত মনটা রাখবা, আমরার লগেও থাকবা। আমরা ও প্রত্যাশা আশা রাখলাম। অনেক মিস করি সিলেট, হ্যাঁ। কাসরু খান, ধন্যবাদ ভাই, খসরু ভাই ধন্যবাদ। সিলেট মিস করইন করিও কিন্তু আমরা আপনারারে এই দৃশ্যগুলা দেখাই। আপনার জন্মভূমি প্রাণের সিলেট, 360 আউলিয়ার পুণ্যভূমি আমরার সিলেট। আমরার প্রবাসী ভাই বন্ধু অকল সিলেট থাকি বিভিন্ন দেশো আছইন দীর্ঘদিন থাকি, কুয়েত থাকি যারা। Thank you Khasru ভাই। আমরা আপনারারে যে দৃশ্যটা দেখাইলাম, আশা করি আপনারার ভালা লাগছে, ভালা লাগাটাউ আমরার সার্থকতা। সিলেটর magazine YouTube channel সবসময় আপনাদের সাথে আছে। সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর লইয়া ভিডিওগুলা আপনারা শেয়ার করি সবরে পৌঁছাইয়া দিবা, যাতে বিভিন্ন জায়গা থাকি, বিভিন্ন দেশ থাকি আমরার প্রবাসী ভাই বন্ধু অকলে দেখতা পারইন এবং তারা আনন্দ উপভোগ করতা পারইন তারার সিলেটর উন্নতি অবনতি দেখিয়া। আর সিলেটর উন্নতি অবনতি তারা বুঝতা পারবা ভিডিও দেখলে। ইটা কিতা বে, ওই? ইটা কিতা? ইটা কিতা খাই রে? ইটা কিতা দেখি? দেখি, ইটা কিতা খাস? ইটা কিতা বে, বাবা নি না ডেন্ডি? হ্যাঁ? ও তো ওকে একবারে পিচ্ছি বাচ্চা, কিলা বইয়া হে ডেন্ডি খার ওখানোর মাঝে। জানো নি? ইটা ডেন্ডি নি? নাম কিতা বে ইটার? জানো নি, কিলা নিশা করের। আমরা এর আগে চৌহাট্টা থাকি একটা ভিডিও দিছিলাম আপনারারে, এই যে ওলা বাচ্চাইন্তে নিশা করে। আর এখন হে দেখউক্কা কি সুন্দর বইয়া, এখানে প্রকাশ্যে বইয়া। তো বাড়ি কুনানো? হ্যাঁ, আসলে এইসব বাচ্চা, শিশু বাচ্চা যারা আছে, এরার দায়িত্ব নেওয়ার খুব দরকার। এরা কিন্তু ওপেনলি ও যে বাবা ডেন্ডি সেন্ডি ইতা খায়, ইতা খায় কই থাকি, আনে কই থাকি, যে জাগা থাকি আনে, ও জাগার ওতারে ধরার দরকার, ওতারে ধরিয়াও খবর জানার দরকার যে ইতা বাচ্চাইন্তে ইতা পায় কিলা, আর ইতা আনে কই থাকি। এই বিষয়টা আসলে গুরুত্ব সহকারে দেখার দরকার। আর নাইলে আসলে এক সময় এরাও কিন্তু দেশর ক্ষতি করবো। ও তো এখন দৌড়ের হে ভাই, যেবার আইছে আর এই এখন দৌড়ের। তো যাই হোক, আপনারা দেশ বিদেশে যারা আছইন, আপনারা ও ভিডিওর উপরে কমেন্ট করউক্কা, আপনারা মতামত মন্তব্য আপনারা লেখউক্কা। আর দেখলা তো হে কিলা এই ব্রিজটা কিন্তু ও সমস্ত বাচ্চা অকলর লাগি কিন্তু, বা যারা পথশিশু, যারা নিশা করে, কিন্তু ব্রিজো উঠিয়া তারা দিনেও নিশা করিলাইন। প্রিয় দর্শক, সিলেটর ম্যাগাজিন টিভি থাকি আমরা বিদায় নিলাম। কি সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, আর নিরাপদে থাকউক্কা। আর প্রবাসী ভাইসাব, ভালা আছইন নি আপনে? কতদিন থাকবা দেশো? আল্লাহর রহমতে ভালা আছি, আছি 2 মাস। 2 মাস? 2 মাস থাকি যাইব। প্রবাস জীবন কিলা কাটলো? প্রবাস জীবন তো আসলে কষ্ট জীবন। হ্যাঁ। কারণ এটা একটা জেলখানা। আর এখানে আইসা মনে হয় দেশের মানুষের সাথে দেখা সাক্ষাৎ হয়েছে, ভালো লাগছে। ভালা লাগছে। হ্যাঁ। যাই হোক, আমরা এক প্রবাসী ভাইরে পাইলাম, প্রবাসী ভাইর লগে মাতরাম, আপনারা অবশ্য আনন্দিত আছইন এবং প্রবাসর লাগি আমরা অতটুকু আগ্রহী আছি। আপনারা ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। আর আমরা প্রবাসী ভাই বন্ধু অকল সবসময় ভালা থাকবা। ধন্যবাদ।